네, 안녕하세요. 초인종입니다. 제가 오늘 어떤 콘텐츠를 가져왔냐면, 그때 기억나시나요? 요 매직 개구리를 호치캐스로 한번 찍어보도록 하겠습니다. 자, 어떻게 될까? 이거 기억나시죠? 엄마. 뭐 중기능을 사용했었어? 주문 그거 아닌가? 컴퓨터로 할 때 슬리들이요. 한번 찍어보도록 하겠습니다. 좀 가까워서 자, 되는 건 3, 2 완전 박살이 났네요. 유리 깨지듯이 아주 박살이 났습니다. 두 개가 필요해. 두 개가 있습니다. 두 개가 있는데 말씀드렸나? 이게 메이드 인 차이나? 중국 메이드 인 차이나. 자, 그리고 이거는 어떻게 쓰가 안 찢어지지? 오, 이게 이렇게 반토막이 났어요. 오늘은 이건 주문 연습을 할 겁니다. 무서워. 얘는 넣어주도록 하겠습니다. 오늘 제가 했던 이거에 느끼신 소감 한번, 그러니까 제가 좀 버리도록 하겠습니다. 들어가. 처리 완료. 남아있다. 지금까지 초인종이었지 않고 지금까지가 이제 초인종. 초인종 그렇게 나쁜 사람이 아니야. 한 놈이, 두 놈이, 세 놈이. 매직 개구리로 실험을 한번 해보도록 하겠습니다. 이렇게 하고 넣어줍니다. 생각이 나오죠. 보셨습니까? 눌렀더니 이게 신기하게 터졌어요. 보셨듯이 휴지가 터져가지고 휴지가 잘라졌네요. 보실 수 있습니다. 제 동영상을 보셨다면 눌러줄 게 하나 있죠? 구독, 좋아요!